푸딩랜드에도 흰눈이 펑펑 내리기 시작했어요. 눈을 좋아하는 댕댕이들은 스키 로봇과 같이 신나게 놀고 있었는데요. 그때 누군가 눈 속에서 도와달라고 외치는 소리! 이번에도 댕댕이들은 눈 속에 파묻힌 친구를 무사히 구할 수 있을까요? 아로와 로봇 친구들! 눈 속에 갇힌 친구를 구해라! 우와, 눈이다! 펑펑 눈이 옵니다! 스키 타자망! 미끌! 우와, 얘들아, 나 불렀니? 난 눈 속에서 우아하게 움직이는 스키 로봇 미끌이야. 잘 왔다멍. 우리 좀 태워줘라멍. 같이 놀자멍. 좋았어. 눈 속에선 내가 최고 빠르지? 미끌! 우와, 신난다멍. 겨울에는 스키를 탄다멍. 미끌! 미끌! 우와, 미끄러진다멍. 이게 뭐야? 댕댕이들 괜찮아? 우리 무사하다멍. 이게 뭐냐? 뭐가 보인다멍. 누가 눈 밑에 있다멍. 아이고, 얘들아, 나 좀 꺼내줘. 나 좀 꺼내줘. 댕댕이들은 남의 어려움은 못 본다멍. 여긴 너무 춥다. 어젯밤부터 여기 있었단 말이다. 급하다. 누가 눈을 치워줘야 될 텐데. 친구들, 안녕. 코딩랜드를 지키는 아로예요. 코딩랜드에 눈이 팡팡 많이 내렸어요. 그런데 눈 속에 누가 갇혀있는 것 같아요. 빨리 구해줘야 하는데. 아로한테 좋은 방법이 있어요. 빨리 서둘러야 한단멍. 아로박스 준비! 짠! 스누커 완성! 아이고, 비켜요. 눈을 치워야 해. 나는 스누커 할아버지. 스누커 할아버지, 빨리 가서 눈을 치워주세요. 자, 비켜요. 눈을 치워. 스누커 할아버지다. 할아버지, 빨리 부탁드려요. 흰눈 사이로 썰매를 타고. 뭐야, 눈? 아, 댕댕이들 고맙다. 나야, 나! 세균! 세균 로봇? 세균 로봇 피해서 이사 왔더니. 어쨌거나 무사해서 다행이다, 멍. 고맙다. 댕댕이들이 코딩숲에서 이사 간 후로 너무 심심하고 보고 싶어서 코딩랜드로 찾아왔다가 그만 눈 속에 갇혀버렸다. 그럼 앞으로 우리 좀 괴롭히지 마라, 멍. 이제부터는 절대 안 괴롭히겠다. 그동안 정말 미안했다. 댕댕이들, 앞으로 사이좋게 지내자. 그래, 좋아. 사이좋게 지내자. 우린 쿨한 댕댕이들이니까, 멍. 우와, 댕댕이들이 구해준 건 바로 세균 로봇이었어요. 세균 로봇도 그동안 댕댕이들과 놀고 싶어서 막 괴롭힌 거였나 봐요. 세균 로봇, 이젠 친구들과 사이좋게 지내기로 해. 약속. 그럼 다음 시간에 또 만나요. 친구들, 안녕. 코딩숲 친구들의 이야기가 궁금하다면 좋아요와 구독 버튼 눌러주세요.